އެއީ ފާއިތުވި ތިނެއްތަކަށް އަހަރު ތެރޭގަ ހަގީގަތުގަ ރާއްޖެއާ ބެހޭ ގޮތުން ވަކިން ޚާއްޞަކޮށް ރާއްޖޭގެ ފަތުރުވެރިކަމާ ބެހޭ ކޮންފިޑެންސް ވަނީ ވަރަށް ބޮޑަށް ދަށްކުރެވިފަ. އެއީ އަޅުގަނޑުމެންގެ މި އެނގުމުގަ ނަމަވެސް ނޫނީ ނޭނގުމުގަ ނަމަވެސް އަޅުގަނޑުމެންނަށް އެބަހުރި ރާއްޖެ އަޑިއަށްދާ ވާހަކަ، ރާއްޖޭގެ ޓެރަރިސްޓުން އުޅޭ ވާހަކަ. މިކަހަލަ ރާއްޖޭގެ މަންޒިލެއް ގޮތުގަ މި އިޝްތިހާރުވެފަ މިއޮތް އޮތުމަށް ބުރޫއަރާ ކަހަލަ ވަރަށް ގިނަ ވާހަކަތައް ދެކެވިފަ އެބަހުރި. އެހެންވީމަ އެ ކަންތައްތަކުން އަރައިގަތުމަށްޓަކާ، ރާއްޖޭގެ ސްޕާތައް ބަންދުކޮށްގެން ލިބުނު ގެއްލުމުން އަރައިގަތުމަށްޓަކާ، ރާއްޖޭގެ ވަރަށް ގިނަ ރިސޯޓްތަކެއް، ފަޅުރަށްތަކެއް މި އެކި ގޮތްގޮތަށް ބަހާފަ ހުރުމުން އެ މި ކަންތަކުން އިންވެސްޓަރ ކޮންފިޑެންސަށް ލިބިފަވާ ބުރޫ އަރައިގަތުމަށްޓަކާ މި މަސައްކަތް ކުރަން އެބަޖެހޭ.